హాయ్ ఎవ్రీవన్, వెల్కమ్ టు రాజీ హోమ్ స్టైల్. ఇవాళ రాజీ హోమ్ స్టైల్లో ఛాతీలో కఫం దగ్గు వంటివి తగ్గాలంటే ఒక చిన్ని హోమ్ రెమెడీ కషాయం వీడియో అండి. ఇక్కడ మీరు వీడియోలో చూస్తున్న కషాయం తాగటం వలన శరీరం అనేది ఎటువంటి ఇన్ఫెక్షన్స్ బారిన పడకుండా చేస్తుంది. ప్రస్తుతం చాలామందికి ఛాతీలో కఫం దగ్గు వంటివి వస్తూ ఉంటాయి. బెస్ట్ హోమ్ రెమెడీ ఫర్ కఫ్ అండ్ కఫం వీడియో అండి, ఎవ్వరూ మిస్ కాకుండా చూడండి. ఈ కషాయానికి మెయిన్గా కావాల్సిన ఇంగ్రీడియంట్స్ వెల్లుల్లి రెబ్బలు, 2 లేదా 3 వెల్లుల్లి రెబ్బలు కావాలి. అలాగే ఒక 10 వరకు మిరియం గింజలు కావాలండి. అలాగే కొద్దిగా పసుపు, కొద్దిగా జీలకర్ర, ఒక 10 వరకు తులసి ఆకులండి. అలాగే కొద్దిగా అల్లం ముక్క, 1 ఇంచుమైన అల్లం ముక్క అయితే సరిపోతుంది. ఈ ఇంగ్రీడియంట్స్ ఉంటే చాలండి. మనం మంచి కషాయాన్ని ప్రిపేర్ చేసుకొని తాగామంటే ఛాతీలో కఫం దగ్గు వంటివి వెంటనే తగ్గిపోతాయి. ఇప్పుడు స్టవ్ పైన ఒక చిన్ని గిన్నెను పెట్టేసి అందులో 1 గ్లాస్ మైన వాటర్ని వేసుకోవాలి. ఈ వాటర్ బాగా మరగనివ్వాలండి. ఈ వాటర్ అనేది రోలింగ్ బాయిల్ అయ్యేంత వరకు చక్కగా మరగనివ్వాలి. ఈ వాటర్ ఇలా మరుగుతున్నప్పుడు ఇందులో మనం తీసుకున్న వెల్లుల్లి రెబ్బల్ని కచ్చాపచ్చాగా దంచి వేసుకోవాలి. అలాగే తులసి ఆకుల్ని కాస్త తుంచి వేసుకోండి. ఇందులోనే మనం తీసుకున్న అల్లాన్ని కూడా కచ్చాపచ్చాగా దంచి వేసుకోవాలి. అలాగే జీలకర్రను, పసుపును కూడా వేసేసుకోవాలి. మనం తీసుకున్న మిరియం గింజల్ని కూడా ఈ వాటర్లోనే వేసేసుకోవాలి. మిరియం గింజల్ని దంచైనా వేసుకోవచ్చు, అలాగైనా వేసుకోవచ్చండి. ఇలా వేసుకొని స్టవ్ని పూర్తిగా మీడియం ఫ్లేమ్లో కానీ లో ఫ్లేమ్లో కానీ ఉంచేసి 5 నుంచి 8 నిమిషాల పాటు చక్కగా ఉడకనివ్వాలి. ఈ వెల్లుల్లి, అల్లం, మిరియం, తులసి ఆకులు అనేవి అందులోని ఫ్లేవర్ అనేది వాటర్కి చక్కగా పట్టే విధంగా బాగా ఉడకనివ్వాలండి. ఇవన్నీ బాగా ఉడికి మనకు చక్కటి కషాయం అనేది ఏర్పడుతుంది. వెల్లుల్లి దగ్గుని పోగొట్టడానికి, జలుబుని కూడా పోగొట్టడానికి, ఛాతీలో కఫం పోగొట్టడానికి అద్భుతంగా పనిచేస్తుంది. మిరియాలలో అయితే విటమిన్ సి ఉంటుంది. ఇవి రోగ నిరోధక శక్తిని పెంచుతాయి, ఘాటుగా ఉంటాయి. కాబట్టి దగ్గు, జలుబు, గొంతు సమస్యలు పోగొట్టడానికి మిరియాలు కూడా చక్కగా ఉపయోగపడతాయండి. అందుకే వీటి కాంబినేషన్తో ఒక కషాయాన్ని ప్రిపేర్ చేసుకుంటున్నాను. ఇక పసుపు అయితే యాంటీ బ్యాక్టీరియల్ గుణాలను కలిగి ఉంటుంది. శ్వాస సమస్యలను పూర్తిగా పోగొట్టడానికి పసుపు ఎంతగానో ఉపయోగపడుతుందండి. ఇవన్నీ చక్కగా మరిగిన తర్వాత మనం ఏ గ్లాస్తో అయితే వాటర్ని వేసామో అదే గ్లాస్లోకి ఫిల్టర్ చేసుకోవాలి, వడగట్టేసేసుకోవాలి. మనం తీసుకున్న వాటర్ అనేది 1/4 భాగం వరకు రావాలండి. సగ భాగం పై వరకు వాటర్ రావాలి. అప్పుడే చక్కగా వాటర్ మరిగినట్లు, కషాయం కూడా పర్ఫెక్ట్గా ప్రిపేర్ అయినట్లు. వాటర్ పర్సెంటేజ్ తగ్గాలన్నమాట. చూడండి, ఇక్కడ కరెక్ట్గా 1/4 భాగం వరకు వచ్చింది. ఇది కషాయం అండి, ఛాతీలో కఫం, దగ్గు వంటివి తగ్గడానికి. ఈ కషాయాన్ని మనం డైలీ తాగాల్సిన అవసరం లేదండి. దగ్గు ఎక్కువగా ఉన్నప్పుడు, శ్వాస సంబంధ సమస్యలు ఉన్నప్పుడు, అలాగే ఛాతీలో కఫం పెరిగినప్పుడు ఇలాంటి కషాయాన్ని రోజుకు ఒక్కసారి ఒక 2-3 రోజులు వరుసగా తాగామంటే ఛాతీలో కఫం తగ్గుతుంది, దగ్గు తగ్గుతుంది, జలుబు తగ్గుతుంది. ఏదైనా గొంతు ఇన్ఫెక్షన్స్ ఉన్నా కూడా వెంటనే తగ్గిపోతాయి. మనకు బాడీకి రోగ నిరోధక శక్తిని ఈ కషాయం అనేది అందిస్తుంది. కాబట్టి ఏదైనా ఛాతీలో కఫం ఉన్నప్పుడు ఇలాంటి కషాయం తీసుకొని తాగండి. మీరు కూడా మీ ఇంట్లో ఇలాంటి కషాయాన్ని వారానికి ఒకసారి లేదా మంత్లీ 1 or 2 టైమ్స్ ప్రిపేర్ చేసి పిల్లలకు, పెద్దలకి అందిస్తూ ఉండండి. ఎలాంటి ఇన్ఫెక్షన్స్ బారిన బాడీ అనేది పడకుండా ఉంటుంది. మరి మీకు ఈ కషాయం ప్రిపరేషన్ మెథడ్ నచ్చినట్లయితే మరిన్ని ఇలాంటి వీడియోస్ కోసం వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో చూసినందుకు థ్యాంక్ యూ.